అందరికీ నమస్తే. వెల్కమ్ టు కుంపటి విత్ హైదరాబాదీ. ఈ సీజన్లో వచ్చే సర్ది, దగ్గు, గొంతు నొప్పులకు మన అమ్మమ్మ కాలం నుంచి వస్తున్న హోమ్ రెమెడీ తయారు చేసుకుందాం. చలో. దీనికోసం ఫస్ట్ ఒక 1 టీ స్పూన్ వేయించిన జీలకర్ర, 2 టీ స్పూన్ల వేయించిన ధనియాలు, 1 టీ స్పూన్ నల్ల మిరియాలు, 1.5 టీ స్పూన్ ఓమా, ఒక 3 ఇలాచీలు, శొంఠి అదే డ్రై జింజర్ ఇది ఒక 5 గ్రాములు, ఒక 5 గ్రాముల దాల్చిన చెక్క. ఇప్పుడు వీటన్నిటిని మిక్సీ జార్లో వేసుకొని మెత్తగా పౌడర్లా చేసుకొని పెట్టుకోవాలి. ఇప్పుడు ఈ పౌడర్ని ఒక గాజు కంటైనర్లో వేసుకొని మనకు కావాల్సినప్పుడు వాడుకోవచ్చు. ఇప్పుడు మనం కషాయం కోసము పొయ్యి మీద ఒక బౌల్ పెట్టి ఒక 2 గ్లాసుల వాటర్ పోసి మనం చేసుకొని పెట్టుకున్న పౌడర్ని ఒక 1/2 టీ స్పూన్ వేస్తున్నాం. ఇది మన బాడీకి సూట్ అవుతుందా లేదా అని తెలుసుకోవడానికి ఫస్ట్ 1/2 టీ స్పూన్ నుంచే స్టార్ట్ చేయాలి. అందుకని ఇట్లా మూత పెట్టి కొంచెం సేపు మరిగిన తర్వాత ఒకసారి మూత తీసి పౌడర్ మొత్తంని మంచిగా కలిపి ఇప్పుడు దీంట్లో ఒక 4-5 వేపాకులు, ఇప్పుడు దీంట్లో కొంచెం బెల్లం, ఇది ఆప్షనల్, ఇష్టం ఉంటే వేసుకోవచ్చు లేకపోతే అవాయిడ్ చేయొచ్చు. ఇలా కావాలంటే తులసి ఆకులు కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు నీళ్ళు 1.5 గ్లాస్కి మరిగిపోయినాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకోవాలి. దానికంటే ముందు కొంచెం పసుపు, ఇది గోరువెచ్చగా ఉన్నప్పుడే తాగడం మంచిది. ప్రెగ్నెంట్ లేడీస్ తాగొద్దు, చిన్నపిల్లలకు కూడా ఇవ్వద్దు. ఇది ఎక్కువ తాగడం వల్ల కూడా నష్టాలు ఉంటాయి. సో టేక్ కేర్. థ్యాంక్స్ ఫర్ వాచింగ్.